55년. 초등학교 4학년 때부터 나무 장사한 사람이에요. 정말로. 초등학교 4학년 중퇴하면서 네네. 나무 장사. 아. 일당 40원. 옛날에 지게로다가 양평 시내 갖다 주면 네네네. 그걸로다가 이제 네네. 해장국, 여인소 이런 데 다 나무 뗀 거예요. 아. 뭐 바비큐도 나가고 뭐 안 나가는 게 없는 거지. 전원주택에서 이제 그 벽난로다가 이제 기름값이 많이 들고 또 나물 때문에 코로나가 좋으니까 벽난로 요즘 많이 나가는 거예요. 캠핑, 바비큐, 나무 시골도 보일러 떼는 거 주문 들어오면 거기에 맞게 푸는 거지. 소비자가 쓸 수 있는 거를 전달을 해주는 거지. 주말이 제일 바쁘죠. 토요일날, 일요일날이 제일 바쁘죠. 또 찾는 사람은 네. 후회 안 합니다. A급 나무로만 배달을 하겠습니다. 이모 화이팅!